이제 날은 저물고 희망 하나가 사람들을 괴롭힌다. 밤길을 걷는 자의 옷자락 소리가 서둘러 어둠 속으로 사라지고 오늘도 나는 깨어진 이웃집 창문 앞에서 잔인한 희망의 추억을 두드린다. 눈조차 오지 않아 쓸쓸한 오늘 밤에도 희망을 가진 사람들은 불행하고 희망을 가지지 않은 사람들은 더 불행하다. 풀잎 속에 낮게 몸을 낮추고 내가 일생을 다하여 슬퍼한 것은 아직 눈물이 남아있어서가 아니라 아직 희망이 남아있었기 때문이다. 이제 또다시 해는 기울고 희망이 우리를 타락시키는 밤은 깊다. 바닷가 모래 위에 녹아버린 눈길이 빵을 뜯어먹으며 사람들이 울고 있다. 희망이 굶주린 밤은 오는데 희망은 아침마다 새벽 이슬로 졌는데 나는 오늘 밤 희망의 추억을 가지고 밤길을 걷는다. 뭔가 이른 듯 허전한 계절입니다. 나무와 흙과 바람이 잘 말라 까슬합니다. 죽기 좋은 날이구나. 옛 어른들처럼 찬탄하고 싶습니다. 방천에 넌 방목처럼 못다한 욕망들은 잘 바래겠습니다. 고요한 곳으로 가 무릎 꿇고 싶습니다. 흘러온 철부지의 삶을 뉘우치고 마른 나뭇잎 곁에서 죄 되지 않는 무엇으로 있고 싶습니다. 저무는 일의 전부요. 고개 숙이는 능선과 풀잎들 곁에서 별이 촘촘해질 때까지. 삶이 나를 불렀다. 한때는 열심히 사는 것만이 삶인 줄 알았다. 남보다 목소리 높이지 않았지만 결코 턱없이 손해보며 살려 하진 않던 그런 것이 삶인 줄 알았다. 북한산이 막 실록으로 갈아입던 어느 날 지금까지의 삶이 문득 목소리 바꿔 나를 불렀다. 나는 지금 어디까지 와 있는가? 어디를 그렇게 바삐 가고 있는 건가? 반짝이는 풀잎과 구르는 개울, 하찮게 여겨왔던 한 마리 무당벌레가 알고 있는 미세한 자연의 이치도 알지 못하면서 아무것도 모르면서 다
다 알고 있는 듯 착각하며 그렇게 부대낀 것이 삶인 줄 알았다. 북한산의 실록이 단풍으로 바뀌기까지 노적봉의 그 벗겨진 이마가 마침내 적설에 덮이기까지 아무것도 모르면서 나는 그렇게 다 알고 있는 것처럼 살아왔다. 늙어가는 길은 누구나 처음 가는 길입니다. 한 번도 가본 적이 없는 길입니다. 무엇 하나 처음 하는 길은 없지만 늙어가는 이 길은 몸과 마음도 같지 않고 방향 감각도 매우 서툴기만 합니다. 가면서도 이 길이 맞는지 어리둥절할 때가 많습니다. 때론 두렵고 불안한 마음에 멍하니 창밖만 바라보곤 합니다. 시리도록 외로울 때도 있고 아리도록 그리울 때도 있습니다. 어릴 적 처음 길은 호기심과 희망이 있었고 젊어서의 처음 길은 설렘으로 무서울 게 없었는데 처음 늙어가는 이 길은 너무나 어렵습니다. 언제부터인가 지팡이가 절실하고 애틋한 친구가 그리울 줄은 정말 몰랐습니다. 그래도 가다 보면 혹시나 가슴 뛰는 일이 없을까 하여 노역인 줄 알면서도 두리번 두리번 찾아봅니다. 앞길이 뒷길보다 짧다는 걸 알기에 한 발 한 발 더디게 걸으면서 생각합니다. 아쉬워도 발자국 뒤에 새겨지는 뒷모습만 노을처럼 아름답기를 소망하면서 황혹길을 천천히 걸어갑니다. 꽃보다 곱다는 단풍처럼 해돋이 못지않은 저녁 노을처럼 아름답게 아름답게 걸어가고 싶습니다. 인연을 소중히 여기지 못했던 탓으로 내 곁에서 사라지게 했던 사람들, 한때 서로 사랑하는 이유를 깊이 공감했으나 무엇 때문인가로 서로를 저버려 지금은 어디에 있는지도 모르는 사람들, 관계의 죽음에 의한 아픔이나 상실로 인해 사람은 외로워지고 쓸쓸해지고 황폐해지는 것은 아닌지, 나를 속이지 않으리라는 신뢰, 서로 해를 끼치지 않으리라는 확신을 주는 사람이 주변에 둘만 있어도 살아가는 일은 덜 막막하고 덜 불안할 것이다.
마음 평화롭게 살아가는 힘은 서른이 되면 혹은 마흔이 되면 저절로 생기는 것이 아니라 내 일을 자신의 일처럼 생각하고 내 아픔과 기쁨을 자기 아픔과 기쁨처럼 생각해주고 앞뒤가 안 맞는 이야기도 들어주며 있는 듯 없는 듯 늘 함께 있는 사람의 소중함. 그것이 온전한 사람이라는 생각을 알고 있는 사람들만이 누리는 행복이었다는 생각이 든다. 언제나 인연은 한 번밖에 오지 않는다는 생각을 하며 살았더라면, 그랬더라면, 지난날 내 곁에 머물렀던 사람들에게 상처를 덜 주었을 것이다. 결국 이별할 수밖에 없는 관계였다 해도 언젠가 다시 만났을 때 시의 한 구절처럼 우리가 자꾸 만난 날들은 맑은 무지개 같았다고 말할 수 있게 이별했을 것이다. 진작 인연은 한 번밖에 오지 않는다고 생각하며 살았더라면 가을비가 내린다. 산 모퉁이 돌아가는 안개비도 사연 섞인 모습으로 머뭇거리며 조용히 흐른다. 나는 비에 젖어 홀로 서 있는 전주를 본다. 그리움으로 기만 자란 계절의 풀이 고독처럼 서 있는 그림자인가 보다. 가을은 이렇게 서서히 눈물 글썽이는 외로운 소녀의 가슴을 비켜가면서 아무 뜻 없이 살려는 나의 마음을 공연히 적시고 있다. 이렇게 하루가 지나가면 마음이야 적겠지만 내일은 몸마저 기다림에 잠겨서 쓰러져 볼까. 삶이 빗물에 젖으면 풀처럼 살아나서 햇살을 견디며 반짝이는데 그리움에 흠뻑 젖은 나는 고독으로 반짝일까. 가을비 속삭이는 처마 끝에 먼 약속이 꿈을 꾸고 지친 눈시울에 젖은 바람이 노랗게 스친다. 사랑하는 만큼 외롭다는 시인의 천진스런 말을 떠올리며 메어 달린 물방울에 목을 맡긴 가을꽃 한 송이를 바라본다. 생애 마지막 날에 누군가 물어볼지도 모릅니다. 몇 사람이나 뜨겁게 사랑하였느냐, 몇 사람이나
눈물로 용서하였느냐. 몇 사람이나 미소로 용기를 주었느냐. 생의 마지막 날에 누군가에게 대답해야 할지도 모릅니다. 시간을 낭비하지 않았습니다. 사람을 가장 먼저 생각했습니다. 세상을 아름답게 만들려 노력했습니다. 생의 마지막 날에 아무도 묻지 않을지 모릅니다. 그렇더라도 오직 한 사람, 당신 자신에게는 대답해야만 할 것입니다. 나는 한 번뿐인 삶을 정녕 온 힘을 다해 살았노라. 바람이 말합니다. 바람 같은 존재이니 가볍게 살라고. 구름이 말합니다. 구름 같은 인생이니 비우고 살라고. 물이 말합니다. 물 같은 삶이니 물 흐르듯 살라고. 꽃이 말합니다. 한번 피었다 지는 꽃이니 웃으며 살라고. 나무가 말합니다. 덧없는 인생이니 욕심 부리지 말라고. 땅이 말합니다. 한 줌의 흙으로 돌아가니 내려놓고 살라고. 숟가락 놓는 날 땡전 한 입 가져가지 못하는 거 알면서 움켜쥐려고 하는 마음과 알량한 욕심이 사람의 마음인 것 같습니다. 나이가 든다는 것은 용서할 일보다 용서받을 일이 많아지는 것이다. 나이가 든다는 것은 보고 싶은 사람보다 볼 수 없는 사람이 많아지는 것이다. 나이가 든다는 것은 기다리고 있던 슬픔을 순서대로 만나는 것이다. 세월은 말을 타고 가고 나이가 든다는 것은 마침내 가장 사랑하는 사람과도 이별하게 되는 것이다. 떠오르는 수많은 생각들 속에 한 잔의 커피에 목을 죽인다. 안개 낀 산길도 혼자 걸어야 하고 바다에 성난 파도도 만나치더라. 살다 보니 알겠더라. 꼭 만나야 할 사람은 만나고 그냥 스치고 지나야 하는 것들은 꼭 지나야 한다는 것도 알겠더라. 떠나야 할 사람은 떠나고 남아야 할 사람은
남겨지더라. 두 손 가득 쥐고 있어도 어느샌가 빈손이 되어 있고, 빈손으로 있으려 해도 그 무엇인지를 꼭 쥐고 있음. 소낙비가 내려 잠시 처마 밑에 피하다 보면 멈출 줄 알았는데, 그 소나기가 폭풍우가 되어 온 세상을 휘집고 지나고서야 멈추는 것이군. 다 지나가겠지만 그 순간 숨을 쉴 수조차 없었다. 지나간다 모두 다. 떠나는 계절, 저무는 돌, 힘겨운 삶마저도 흐르는 것만이 삶이 아니다. 저 강물도, 저 바람도, 저 구름도, 저 노을도, 당신도, 나도 기다림의 때가 되면 이 또한 지나가기에. 누가 오기로 한 것도 아니면서 누굴 기다리는 사람처럼 삐그덕 문소리에 가슴이 덜컹 내려앉는다. 누가 오기로 한 것도 아니면서 누굴 기다리는 사람처럼 두 잔의 차를 시켜놓고 막연히 앞잔을 쳐다본다. 누가 오기로 한 것도 아니면서 누굴 기다리는 사람처럼 마음속 깊이 인사말을 준비하고 그 말을 반복한다. 누가 오기로 한 것도 아니면서 누굴 기다리는 사람처럼 나서는 발길, 초라한 망설임으로 추억만이 남아있는 그 찻집의 문을 돌아다 본다. 살다가 보면 넘어지지 않을 곳에서 넘어질 때가 있다. 사랑을 말하지 않을 곳에서 사랑을 말할 때가 있다. 눈물을 보이지 않을 곳에서 눈물을 보일 때가 있다. 살다가 보면 사랑하는 사람을 사랑하지 않기 위해서 떠나보낼 때가 있다. 떠나보내지 않을 것들을 떠나보내고 어둠 속에 갇혀 짐승스러운 시간을 살 때가 있다. 살다가 보면 사랑하고 싶은 게 너무 많아서 세월은 가슴팍에 거친 언덕 하나를 새겨놓았다. 사람들이 울면서 언덕을 올라올 때 등짐 위에 꽃 한 송이 꽂아놓았다.
우는 사람들이 너무 많아서 눈물을 모아 염전을 만들었다. 소금들은 햇볕을 만나 반짝거렸다. 소금은 소금 곁에서 제일 많이 빛났다. 언덕을 다 오른 이가 울음을 그치고 손바닥 위 소금에 입 맞추는 동안 세월은 언덕 위 초원에 무지개 하나를 걸어놓았다. 세상을 잊기 위해 나는 산으로 가는데 물은 산 아래 세상으로 내려간다. 버릴 것이 있다는 듯 버리지 않으면 안 되는 것이 있다는 듯 나만 홀로 산으로 가는데 채울 것이 있다는 듯 채워야 할 빈 자리가 있다는 듯 물은 자꾸만 산 아래 세상으로 흘러간다. 지금은 그리움의 덧문을 닫을 시간. 눈을 감고 내 안에 앉아 빈 자리에 그 반짝이는 물 출렁이는 걸 바라봐야 할 시간. 사랑하는 사람이 미워지는 밤에는 몹시도 괴로웠다. 어깨 위에 별들이 뜨고 그 별이 다 질 때까지 마음이 아팠다. 사랑하는 사람이 멀게만 느껴지는 날에는 내가 그에게 처음 했던 말들을 생각했다. 내가 그와 끝까지 함께하리라 마음먹던 밤 돌아오면서 발걸음마다 심었던 맹세들을 떠올렸다. 그날의 내 기도를 들어준 별들과 저녁 하늘을 생각했다. 사랑하는 사람이 미워지는 밤에는 사랑도 다 모르면서 미움을 더 아는 듯이 쏟아버린 내 마음이 어리석어 괴로웠다. 우리라는 이름에 당신을 사랑합니다. 이제 나이를 먹을수록 사람 사귀는 일이 쉽지가 않습니다. 사람을 사귀고 알아간다는 것이 더없이 소중하고 행복한 일임에도 사람과 사람의 관계만큼 복잡한 것도 없기에 서로에게 다가가기가
무엇보다 신중할 수밖에 없겠지요. 그래도 당신과 내가 우리라는 이름으로 살 수 있다는 것이 얼마나 푸근한 위안이며 기쁨이며 큰 행복인지 모릅니다. 우리라는 이름만큼 넉넉하고 편안한 불리움이 또 있을까요? 당신과 내가 우리라는 이름으로 살아갈 때 더러 고달픈 삶이라 할지라도 푸르름이 가득한 삶의 정원을 가꿀 수 있을 것입니다. 사랑과 믿음이 꽃피는 하루하루의 꽃밭에 그 어떤 꽃보다 향긋한 사람의 향기가 머무를 것입니다. 물소리가 정겨운 개여울로 일상의 작고 소박한 이야기가 잔잔히 흐를 때 손에 손을 잡고 사랑의 징검다리를 건너갑시다. 꽃밭으로 수놓은 예쁜 손수건처럼 송알송알 땀방울이 맺힌 서로의 이마를 닦아줍시다. 사람 냄새가 물씬 풍기는 세상, 사람이 꽃보다 아름다운 세상, 분명 꿈은 아닐 테지요. 얼굴은 달라도 서로의 꽃이 될 수 있고, 생각은 달라도 서로의 나무가 될 수 있고, 삶은 달라도 서로의 숲이 될 수 있는 우리. 모질지 않게, 무너지 않게, 섭섭하지 않게, 배려와 조화로 함께 어우러지는 삶. 황무지 같고 모래알 같이 각박한 세상 속에서도 우리라는 이름으로 부를 수 있는 당신을 사랑합니다.